আসসালামু আলাইকুম ভাই বইনাইন, দেশ বিদেশ সবাই অকল। আমার নাম মোহাম্মদ আব্দুল্লাহ, আর আমি আপনার সাথে আইছি আইজকে ইস্ট লন্ডন থাকি। এখন আমরা আইছি শাডওয়েল বাজারো। এই বাজারে অনেক নাম করা বাজার। এই বাজারর নাম, এই রাস্তার নাম অইছে চ্যাপম্যান স্ট্রিট। আর সবাই যারা বাঙালি আছইন ইউকে আছে, অউ রাস্তাত আইন অইলগি 1 নম্বর বাঙালি বাজার। তো এখন আমরা কিছু দেখমু রমজানর একদিন আগে কিলা মানুষে বাজার হানতে কিলা করইন। আমার ক্যামেরাম্যান আইজকে আছইন আপনার মইনুদ্দিন ভাই। তো মইনুদ্দিন ভাই, কিছু হানতা দেখিলাও যে আইজকে বাইন্দর কিলা অবস্থা, কিলা অবস্থা। আসসালামু আলাইকুম। Welcome to Sylhet to London. দেশ বিদেশের ভাই বইন, আপনারা যে যেখান থাকি দেখরা, আমরা এই মুহূর্তে শাডওয়েল থাকি আমরা লাইভ আইছি। আমরা যেরাও আমরার বাজার করাত আইরা, রমজানর উদ্দেশ্যে যেরা বাজার করা আইরা, আমরা সকলতা দেখমু। ইনো কাঁচা বাজার আছে, মাছ বাজার আছে, এরপরে বিভিন্ন যেরাও বাজার আছে, আমরা সব বাজার ঘুইরা দেখমু। আর আশা করি আপনারা আমরার লগে থাকবা, আর আমরা আপনারারে ঘুইরা দেখাইমু। আর যেরা অনলাইনে অলরেডি আইছইন, আপনারা প্লিজ শেয়ার করউক্কা। আমি যাইমুগি আমরার প্রেজেন্টার আমরার আব্দুল্লাহ ভাইর গেছে। ধন্যবাদ। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম। আপনে কিছু বাজার করা জি, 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 জি। কিতা আপনে লইছো আইজকে? ও তো পিয়াজ লইলাম, মাছ লইলাম, মাংস লইলাম। মাশাআল্লাহ, আইজকে অইবো নি আইজকে? জি, জি, জি। মাশাআল্লাহ, রমজান মাস লাগি ই পিয়াজর বস্তা যাইবো নি মাছর লাগি? জি না, জি না, মাছ অইতো নায়। মাছ যাইতো না, আরবার আনানি লাগবা। আরবার লাগবো। আপনার অতরা খারি রান্ধো নি ঘরর মাঝে? জি, জি। চালন সকল পেট মুটো, পেট ভরিয়া খাইরা। জি, জি, আমরা বেশি খাইও না জানে, রমজান মাসে ক্ষতি অইতে পারে। রমজানো যা খাইতে আরো। তো অবস্থা আপনার কয়দিন যাইবো? ই বস্তা মনে হয় 3 সপ্তাহ। 3 সপ্তাহ? জি। আচ্ছা। তো চাচা, আমরা রমজান মাস লাগি, রমজান লাগি কি 3 সপ্তাহ? 3 সপ্তাহ যাইবো বর্তমানে। আর 1 সপ্তাহ বাকি রইছইন রমজান, জি, জি। আরবার আইবায়। জি, ইনশাআল্লাহ। হবে না, না, আইতা না, আরবার আইমু। আরবার তো নিলে অইতো নায়। রমজান মাস জানে চাইবো, ইতা জানে চাইবো। তো ভাই, আপনার দেশর ঠিকানা আনতে হইলাও কে? আমরা সকল যারা সিলেট টু লন্ডন আছেন, দেখরা। আমার দেশর ঠিকানা অইলো বিশ্বনাথ। বিশ্বনাথ, আমারও বিশ্বনাথ। কোন গাঁও? আমার অইলো কুনারাই। কুনারাই নি? আচ্ছা। আমার অইছে গিয়া, কইতাম নায়, মানুষে জানি নিবো। আচ্ছা। মানষে আপনার চিন কুনারাও, চাচা, কুনারাই, কুনারাই। কোন বাজার হান্দাত? ও, তো কুনারাই বাজার হান্দাত আমরা। আচ্ছা, আচ্ছা। ইবা অইলো বিশ্বনাথর বাজার, ইবা অইলো কুনারাই বাজার। Very good. তো সকল মানুষ এখানো ভালা আছইন নি আপনার? জি, সব আল্লাহর হুকুম ভালা আছইন। আলহামদুলিল্লাহ। আর তারা কিছু সাহায্য করছিলা নি রমজান মাসর লাগি? রমজানো তো দিয়া আছি সবরে। আলহামদুলিল্লাহ। এখানে ভাই আইন কত মায়া করি আমদারা দিরা, যারা বিশ্বনাথো আছইন, আর যারা আছইন আমি গরিবগুলা সবরে সাহায্য করা লাগে রমজান মাসো। মাশাআল্লাহ, বারাকাল্লাহু ফিক। আল্লাহ আপনারা দান করি দেউক্কা। আমরার লাগি দোয়া করবা। ইনশাআল্লাহ, আমিন। ধন্যবাদ। তো দেখো না, চাচা কত সুন্দর করি বাজারো আইছইন, কিছু ফ্যামিলি লাগি, আউলিয়া লাগি বাজার করাত, পরিবার লাগি, আমরা অনেক মানুষ মনে বাজারর মাঝে কিলা কিতা কিতি বাজার কররাও। আসসালামু আলাইকুম, চাচা, ভালা আছইন নি? ও, ভালা আছি বা। আইছইন নি আজকে বাজারো আজকে? ও, বাজারো আছি বা। আলহামদুলিল্লাহ, যাউক্কা। মাশাআল্লাহ। তো দেখউক্কা, চাচা গাড়ি দি আইছইন, গাড়ি দি আইছইন বাজার করার লাগি। আমার চাচা আছইন, অনেক কিছু বাজারও কররা। চাচা, চাচা, এই চাচা, যাই হোক। আলহামদুলিল্লাহ। অনেক আসলে আমরা যে সময় আমরা খাজুর দি আমরা রোজা আনতে ভাঙি, সকল খাজুরর সমান নায়। খাজুরর দামি খাজুর, সবচেয়ে দামি খাজুর ফিলিস্তিনি খাজুর। আর ইটা আমি দুই কথা আছইন। প্রথম কথা আছইন গিয়া মজা অনেক দাম আছইন। তারপর যে খাজুর, এই যে মাটি থাকি অউ খাজুর আইছইন, অইছইন গিয়া ফিলিস্তিনির মাটি অনেক দামি জাগা। অউ কারণে দেখবায় নি, আমরা জায়নিস্ট অকল, ইসরায়েল তারা চুরি করি নেয়গি। আর আমরা মুসলিম ভাইয়াইন্তর লাগি অনেক কষ্ট করাইরা। অউ কারণে আমি তারার খাজুর কিনি, ফিলিস্তিনিয়ান খাজুর, অনো লেখা আছে বক্সর মাঝে, পালেস্তিনিয়ান ডিলাইটস। অনেক অটা অইল গিয়া পৃথিবীর মাঝে 1 নম্বর, আমি মনে করি খাইতে মজা, একটু দাম আছে, বাট আপনে রোজার দুই বক্সর দাম অইছে 15 পাউন্ড, বাট ইটা 7.5 পাউন্ড করি বক্স বর্তমানে, ওরকম 8 পাউন্ড করি বক্স। দুইটা কিনলে আর কিছু সস্তা পাইলায়, বাট এইটা অইল গিয়া 1 নম্বর। আর অউ কারণে একটু দাম। আপনার 15 পাউন্ড, দুই বক্স 15 পাউন্ড, আপনার দেশে কত অয়? কয় হাজার অয়, বর্তমানে 1500 অয়, দুই বক্স লাগি। বাট ইটা খাইতে মজা। আর অবশ্যই যারা মানুষে তারারও সাহায্য করলায়। তো দর্শক ভাই বইন কিছু বুঝলায়, আমরার খাজুরর কিলা আমরা অবশ্য ফিলিস্তিনের মানুষগুলা আমরা সাহায্য করি। তাই আমরা দোকান আমরা কিছু দেখিলাই। তো অনেক কত জাতর বাজার আছে না ওখানে। আসসালামু আলাইকুম ভাই সাহেব, ভালা আছইন নি? আচ্ছা, তো দেখতা পারবায়, আম বক্সাইন অনো আছইন, মানুষে কিনরা। তারপরে অনো কাঁচা বাজারও আছইন, কাঁচা মালও আছইন, অনো ফুক শাক। আর যে আমাদের সামনে যে না খাজুর যেন দেখছিলাম, অনো খাজুর বড় বড় বক্সাইনর খাজুর আছে ন, 23 পাউন্ড করি বক্স। তো অনেক, ইটা আমি মনে হয় কিনলে আস্তা ফ্যামিলি খাইতে পারবো রমজান মাস লাগি। তা আইউক্কা। তাই যেলা আমরা হোয়াইট চ্যাপেলর বাজার কিলালা আগে আমরা দেখছি, আমরা এখানেও কিছু বাজারও আমরা পাইছি যেনে প্যাকেটর, শাকর প্যাকেট কিলা বিক্রি অইরা। তো কত করি ভাই সাব? 1 পাউন্ড করি, 1 পাউন্ড করি শাক কিনা যায় এখানে সুন্দর করি। Very good. তা আমরা কিছু, আরো কিছু দেখাই, কলিফ্লাওয়ার। কলিফ্লাওয়ার। আর ইটা কিতা ভাই সাব? ইটা গার্লিক আছে, সস্তা সস্তা গার্লিক। জি, গার্লিক, রসুন, রসুন। আচ্ছা, ভেরি গুড। তো অনেক, 5 পাউন্ড করি প্যাকেট নি ইটা? জি, ওই 4.99। তো বাক্কা মোটামুটি মনে হয় একটা ডিসকাউন্ট মিলবো ইটা। জি, জি, বহুত এগুর মাঝে। তো খাইতে কিলা লাগবো? ইটা তো বড় বড়। খুব বালা, খুব বালা। ইটা তো ছোট নাই তো। ছোট আছে, ও চাইলে ছোট নিতে পারবা। ছোট বড় হকলতা আমরা রাখি। আচ্ছা। আপনারার চয়েস মতো, যেটা চাইবা ওটা পাইবা। আর ইটা কোন দেশি মাল কইতে পারবা নি? এগু China, Chinese. Very good. তার তো সবটা জিনিস নাকি ধর বেচেরও, আমরাও কিনলাম নাকি? জি, জি, জি। মাশাআল্লাহ। তাই ওকে ভাই, আমরা দেখতাম। আচ্ছা, তাইরাম আপনার মুখা। তা, আইউক্কা, মইন ভাই একটু কান্দা আইও রাখিলাউক্কা, আমরা সুন্দর করি আমরা দেখাইতাম পারমু। আইউক্কা, আমার সাথে আইউক্কা। অনো সুপারি, কাঁচা সুপারি, ইটা আসলে ইটা ভিজাইলে অনেক গন্ধ বার হয়, বাট খাইতে, খাইতে মজা আছে। না, আমি খাই না, আমি খাইরাম না, আমার মাও খাইরা, বুঝছো, মা দাঁত নাই, তো ওখানে খাইরা ভিজাইয়া। তো এখন দেখতা পারবায় অনেক বড় বড়, ইটা কিতা ভাই? মুলা নি? ওকে, মুলা, মুলি, ইটা খাইতে মনে করলাম, ইটা মাছ ছাড়া খাইতে মজা লাগে। ইটা আমরা, আসলে আমরা সকল নামও জানি না, বা খাইতে আমরা তার পাই। সো, তারপরে ওটা কত ছোট ছোট, কত ছোট, ইটা একটা বাচ্চাইন্ত লাগান, বাট খাইতে মনে হয় যে ইটা একটা মিঠা, মিঠা আছে, না কিতা? আর মিঠা থাকে একটা তিতা একটা দেখি। ওটা তিতা, this that one. ইটা অইছে গিয়া আমরার কেরেলা। কেরেলা খাইলে জানেন কিতা অয়? ভিতরে লাগি সব কোলেস্টেরল, আপনার ডায়াবেটিস, আপনার রক্ত লাগি কোলেস্টেরল কম থাকে ইটা খাইলে। তো ইটা বেশি বিরান করি না, ইটা পাতলা কাটিয়া, কিছু তেলর মাঝে ফালাইয়া খাওয়া যায় মজা করি। তো আইও, আমরা কিছু দেখিলাই দোকানর ভিতরে আইকে, আর অবশ্য আমরা মুখী, চাচাইন্তে মুখী বাটরা এখানো। সব দেশর মুখী দোকানো আছে ন। সো, আমরা পয়সা আপনি প্যাকেট কররাইনি? ভেন্ডি প্যাকেট, ফ্রেশ ভেন্ডি, ইন্ডিয়ান ভেন্ডি আছে। ওটা নিতানি আপনি পয়সা, বহু লোক। আচ্ছা, তো দেখো, আমরা মানুষর সুবিধা লাগি প্যাকেটিং করলে মানুষের নি লাগি 1 পাউন্ড করি প্যাকেট। জি, জি, একদম সস্তা। তো ইটা খাইতে, ইটা হয়তো, অবভিয়াসলি কইরাম তো। ওকে, ধন্যবাদ। আমরা বাইরে থাকি। ওকে, অলরাইট। তো দর্শক ভাই বইন, আমরার দোকানর ভিতরে কিছু দেখিলিছো। আর এখন আমরা রাস্তা থাকি বারাইছি। আর রাস্তা থাকি মানুষে দেখতে পাইন অনেক ভিড় এখানো। আর আমরা যদি এইদিকে যদি যাই, তাহলে দেখতে পাইন একটা মাছ বাজার আছে। তো ও মাছ বাজার দেখতে পারবায় অনেক, ইটা ফ্রেশ মাছ নায়, তো সব ফ্রিজার মাছ। বাট অবশ্যই ইটা আমরার দেশ থাকি আইরা, বার্মা থাকিও আইরা, অনেক বিভিন্ন দেশ থাকি মাছ আইরা, ফ্রোজেন মাছ। তো এখন দেখিলাও, আমরা দোকানর ভিতরে যাইতাম নায়, বা অনেক দেখতে পারবায় অনেক মানুষে মাছ কিনরা। আর এখানে দোকানর এখানে পিছে, দোকানর এখানে পিছে অনেক দেখা যায় তার এখানো মাংস। ওকে, ওকে। তা দোকানর সামনে দেখতে পারবায় কিছু কিছু আপনার ফুটকি মাছ আছে। আর ভাইয়াইন আছইন অনো কাস্টমার সার্ভিসর সবটা কিনা। আসসালামু আলাইকুম ভাই। অনেক বিজি দোকানো, দেখতা পারবায়। কাস্টমার আইজকে রমজানর আগর দিন কত কষ্ট করি বাজার করাও আইজকে। আর আমরা এখানো ফ্রিজ আপনার মুখে অনেক প্যাকেটর জিনিস আছইন। আইস অনেক, অনেক আপনার মনে হয় দেশর আইসা থাকি আইছইন এখানো। অনেক প্যাকেট করা আছইন। সো, ফ্রিজার জিনিস কিনিয়া মানুষে নিরাই করো। আর আমরা আরবিটা হামাইতাম না, সমস্যা অইছে। সো, ফিসও করতে পারবে না মানুষ, অনেক মাংস কিনে, মুরগি, গরু, ভেড়ি, মানে সব জাতর আপনার মাংস জিনিস ওখানো বিক্রি হয়, কিনা হয় না। সো, আমরা একটু সামনে দিয়ে। ধন্যবাদ, thank you, brothers. আর এখানো আগে দেখাইলিছিলাম কিছু ফুটকি মাছ, বাইরে আছইন। তার বাদে আমরা একটু পরে আই, ওই একটা মাছ বাজার, আরেকটা মাছ বাজার আছে ন। এখন দেখতে পারবায় বাইরে কিছু মাছ তো বেচানি অইরা, কিছু সস্তা মাছে বাইরে আছইন, দামিটা ভিতরে আছইন দোকানর ভিতরে। এইসব মাছ এখন বেচরা, ইলিশ মাছ অনেক দাম আছে, দুইটা 10-15। আর অনেক বড় মাছ 17 প্যাকেট করে আছে ন। ইটা মানে বাইরে থইছইন, ফ্রিজার মাছ বা এখানে ইটা লগে লগে যাইবার লাগি ইটা একটু সস্তা কইরা বাইরে থ রাখছইন। সো, তো আমাদের কিছু দোকান, আসসালামু আলাইকুম ভাই, ভালা আছইন নি আপনে? কিতা থাকি আইছইন? আমরা সিলেট টু লন্ডন থাকি আইছি, লাইভ করা। জি, ও, আপনি কাউন্টার যত মাছ। জি। আচ্ছা, আজকে, ভাই সাহেব, আইউক্কা। তা, সাহেব আছইন নি? আচ্ছা, দেখতে পারবায় দোকানো, আচ্ছা, রমজানর আগর দিন, ওর কারণে মানুষে, আসসালামু আলাইকুম ভাই সাহেব। ওকে ভাই সাহেব, তো আমরা কিছু পারি। সমস্যা নাই, সমস্যা নাই। না, না, listen। তো দর্শক ভাই বইনাইন, আমরা কিছু দেখিলিছি, আইউক্কা আমরা একটু সামনে মানুষে কিছু দেখিলাম যে আজকে বাজারো কিলা মানুষে কিলা বাজার কররা এখানো। সো, আমরা সামনে দিয়ে যাই। একদম মাঝে আরো দোকান আছে, আপনার মাংস দোকান আছে। তা আমরা কিছু আপনারা দেখি, আপনারা সিলেটর নানি হইছে। জি ভাই সাহেব, ভালা আছইন আপনে? জি, আলহামদুলিল্লাহ, ভালা আছইন নি? ভাই, আপনার নাম? আমার নাম আকসার। আকসার, জি মাশাআল্লাহ। ভাই। আকসার আহমেদ, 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 আহমেদ। Very, very nice name. Yes, yes. আচ্ছা, আপনি কিছু বাজার করাত আছইন নি আজকে? ওই, বাজার আছে, আমি গরুর মাংস লইছি। মাশাআল্লাহ। গরুর মাংস আজকে, কালকে তো রোজা নানি, আজকে গরুর মাংস দিয়ে আজকে খাইমু। বুঝছেন নি? ঠিক আছে নানি? জি, আমরা দাওয়াত দিবায়নি। আইউক্কা, আইউক্কা, আপনারা সবাই আইউক্কা। ভাই, কষ্ট দিতাম না। আমরা মিট বাজারো কিন্তু শপিং করবা বেশি বেশি করিয়া। ভেরি গুড। আমরা কিছু দেখিলাই, আমরা জি, মিট বাজার থাকি। অনেক মিট বাজার অনেক সুন্দর বাজার আছে ন? অনেক মাংস, অনেক বেচারিরা। আমরা কিছু দেখিলাই। তো ওটা দেখউক্কা। ওটা দোকানে ইটা মাংস, মাছ আইরা, তো মানুষে খিলা বাজার কররা, আর খিলা, ও দেখো, মিট বাজারর দোকান, মানে স্পেশাল অফার লেখা আছইন, chicken box. অনেক, অবশ্য তো মানুষে তো রমজান মাসো অনেক মাংস কিনা, বাট ইদর লাগি নায়, ইটা আসলে 30 দিনর লাগি, 30 দিনর লাগি মানুষে মাংস কিনা, না কিতা ভাই সাব? ওকে, সরি। ও দেখো, কোন রাস্তাত আইছি, মানে আপনারে দেখাইলাই। রাস্তার নাম অনেক আছে, Chatham street. So Chatham স্ট্রিটে আমরা আছি। আর চাটনাম স্ট্রিট অনেক নাম করা জাগা। আমরা বাঙালি বাজার লাগি অনেক নাম করা। সো আমরা না, ইটা অনেক মনে হইল আমরা বাংলাদেশো আইছিও। একটু বুঝিলাও, যেনে মানুষর ভিড়টা কিলা এখানো। তা আমরা একটু আচ্ছা আচ্ছা সামনে যাইমু গিয়া আপা। আর হউ মাথাত দেখতে পারবায়, walk backwards. Turn around, Moin ভাই, এনে একটু বেশি আছে। ওকে, সো, আমরা একটু সামনে গিয়ে আমরা দেখতে পারমু ই রাস্তার মাঝে, চ্যাম্পিয়নশিপর মাঝে কিতা কিতি বাজার এখন আছে নু। অবশ্য আমরা দেখছি, মাছ বাজারও দেখছি, আমরা কাঁচা বাজার দেখছি, দুই তিন মাছ বাজারও আছে নু, কাঁচা বাজারও আছে নু। অনো একটা কাঁচা বাজার আছে নু, কাঁচা বাজারও অনো একটা। এখন সময়, চাচা, কাঠল আইছে নি? কাঠল কোন দিন আইবা? 2-3 হাপ্তা বাদে। 2-3 হাপ্তা বাদে কাঠল আনতে পারবা। যে সময় কাঠল অবশ্য আমরা কিনমু, আমরা খাইমু, কাঠল অনেক ঠান্ডা লাগছে আমরারও। তা কাঠল খাইলে আমরার ভিতরে আমরার শান্তি অয়, ঠান্ডা অয়। তা কাঠল লাগি আমরা বাঁচাইমু। তারপরে আমরা যদি রেস্টুরেন্ট, দোকান রমজান মাসে আমরা বন্ধ অয়, যে আমরা সিলেটর মাঝে বন্ধ অয়, আমরা এখানেও বন্ধ অইব। তা কিছু কথা আমরা বলি। আসসালামু আলাইকুম। ভাইসাব, ভালা আছইন নি? ভাইসাব, আমরা সিলেট to London page থাকি আইছি আমরা। আমরা কিছু বাজার খান দেখাইরাম। আমি জানতাম চাই আপনার সাথে, যে আমরা রমজান মাস আপনি খোলা থাকবেন না কিছু ঘন্টা কমাইবেন নি? ঘন্টা কমবো, খোলা থাকবো। আচ্ছা, আচ্ছা। যারা মানুষ আইরা, তা মনে হয় মহিলা মানুষ যারা রোজা রাখরা না, ওলা আইরা নি মানুষ? বাচ্চা খুলতেই নাই বা। খুলতেই নাই, জি, জি, বুঝলাম। তো ঠিক আছে, তা আমরা মনে করলাম, আমরা মনে হয় আমরা কিছু ডাউন হইতে পারবো। বাট আপনার চালাই, তো ধন্যবাদ ভাই সাহেব। আমরা তো দেখছিলাম যে আমরা অনেক সিলেট যেন অনেক রেস্টুরেন্ট সব না। তো এক সময় আপনার রেস্টুরেন্টে বেশি ব্যবসা হইতো না, বা যাই হোক, তবে খোলা থাকবো না পুরো টাইমটা লাগি, মহিলা মানুষ লাগি, যারা রোজা রাখরা না, তারা লাগি খোলাও আছে না। তো আমরা একটু গিয়া তো অনেক নয়া বাজার একটা নাম আছে, নতুন, আপনার যে নামটা সিলেটর নয়া বাজার একটা নাম আছে মনে করলাম। তো ওখানে, এখানেও একটা নয়া বাজার নাম। আর কাঁচা বাজার তো ওই যুগে আপনার কাঁচা জিনিস ওর। তো ওখানে কাঁচা বাজারের এখানে নামও আছে একটা। সো, দর্শক ভাই বইনাইন, অনেক দেখতে পারবায়, সামনে অনেক সুন্দর একটা ছবি অনো থওয়া। দেখলে মনে হয় আমার রোজা খানতা ভাঙ্গি যাব, বাট আস্তাগফিরুল্লাহ। কাঠলর ছবি, কাঠলর ছবি দেখতে পারবে, মনে হয় কাঠল যে সময় মিলে না, ও ছবি খানতে দেখলে আপনার কাঠলর খাবানি হয়ে যায়। সো, ও একটা জিনিস। আর অনেক জাতর ব্যবসাও না আছে ন, অনেক জাতর মনে করউক্কা, এই ফুল, একটা ফুল, ফুলর নিচে দোকান সকলর। সো দোকানর, ও দোকান হইছে কি আপনার গাড়ি ঠিক করানি দোকান। আপনার ভাইসাব একটা গাড়ি লই আইছইন, আমি মনে হয় ভাইসাব কোম্পানি অনেক নাম কোম্পানি। আপনি দেখতে পারবেন সিলেট school of motoring. আপনি যারা গাড়ি চালানি শিখতাই চাইরা, তা আপনি ও কোম্পানি লইয়া মনে করউক্কা আপনি যারা সিলেট যদি বুঝো, তো সিলেট school of motoring আপনি দুইটা আপনি মিলাইতে পারবেন না কিতা ভাইসাব? জি, জি, জি। তা আপনি হইলগা ড্রাইভিং, আমি ড্রাইভিং ইন্সট্রাক্টর, আমি তারা অন্য যারা থাকইন, তারারে লোকাল যারা থাকইন, তারারে আমি ড্রাইভিং শিখাই। যে খালি লন্ডন, আমরা 8-9 জন আছি। আপনার শুধু খালি সিলেটি মানুষরে শিখাই? না, না, সব জাত, সব জাত, শুধু সিলেটি না। সকল জাত আমরা, সকল জাত আছে, সকল জাতরে শিখাই। বেশিরভাগ আমরা বাঙালি। অবভিয়াসলি। যে আমরা কারণ ওই এরিয়া তো, এরিয়াতে লাই বেশিরভাগ বাঙালি। তারপর আপনার বাইলিঙ্গুয়াল, আপনার ভাষা ইনতে মাততে পারো তো, দুই ভাষা মাততে পারো তো, জি। ওর কারণে কাস্টমার তো আইরা। হ্যাঁ, কাস্টমার আইরা। আপনার গাড়ি এমওটি না কিছু কাজ করানি আছে না? তোরা একটা কাজ করানি আইছি, তোরা একটা বাল্ব, একটা বাল্ব ওটা বদলে। তো অবশ্যই যে সময় আপনার নয়া গাড়ি চালানি শিখানি লাগে, তো এই সময় গাড়ি সব সময় পারফেক্ট থাকানি লাগে। তো ওর কারণে ভাইসাবে গাড়ি লই আইছইন সার্ভিস করানি, একটা বাল্ব লাগি, একটা বদলানি লাগবে। জি। জি। তো ও কারণে ও মনে করে ও আপনার সার্ভিস সেন্টার ওগুলা স্ট্যান্ডার্ড সুন্দর থাকেন। জি। ভেরি গুড ভাই। ওকে ভাই, thank you. তো দেখো ইনশাআল্লাহ। Thank you ভাই সাহেব, thank you ভাই সাহেব। তো ওয়ালাইকুম আসসালাম। তো দর্শক ভাই বইনাইন, আপনি দেখছো কিলা কত ব্যবসায়ী এখানো ও জাগাত আছইন। লাউ গাছ, লাউ গাছ, ঘুড়ি গাছ। ওহো, অন্য তো একটা লাউ গাছ, ঘুড়ি গাছ, এনে, ঠিক আছে, রোগদনে ফর বিকিনি, ওকে, ঠিক আছে, ওকে। আপনি দেখতে পারবায়, অনো একটা নতুন দোকান খুলে দিব। এখন একটু লাগে। আমি মনে হয় রমজান মাসের ভিতরে খোলা দিব। যিবো না কিতা? ইনশাআল্লাহ। সো, আপনে তো আমরার বন্দর তো জানাই কুনানো, বন্দর কুনানো মইন ভাই? বন্দর সিলেট। বন্দর সিলেট, আচ্ছা। অনো বন্দর লন্ডন মানে অনো লেখানি আছে কিতা, আপনে বন্দর বাজার। যে আমরার জিন্দা পয়েন্টর মাঝে হান্দাত একটা বন্দর আছে না? আমরার লন্ডনর বন্দর। সো, অবশ্য এখানে আমরার তো মনে হয় একটা কিতা, কারিমুল্লাহ মার্কেট। কারিমুল্লাহ মার্কেট পড়ছে না আপনার বন্দরর মাঝে। তো এনে কুনু মোবাইল দোকান নাই, তে বোধহয় ওনার কাঁচা বাজারর দোকান এখানে আছে। তো বন্দর আছে আপনার কাঁচা বাজার কিনা যাইবো, শপিং করা যাইবো। তার বাদে আপনার মাংস না আছে নো, আপনার মাছ এখানো আছে। সো, আমরা দেখতাম পারছি কিছু এখানো। আমরা কিছু আছে যাইরাম বন্দর, আসলে বন্দর অনেক লাম্বা বাজার, আর দোকান অনেক লাম্বা। তা আমরা কিছু দেখিলিলাম, কিছু দেখছি, হত বাইরে হত জিনিস বেচানি অইরা, লেম্বু, মিঠা আলু, আইফেল, কলা, টমেটো, পিয়াজর বস্তা কত করি? ইটা মনে হয় 2 পন করি একটা বস্তা, 200 টেকা করি বস্তা। পাই ইটা এক বস্তা, ইটা চাচা একটা কিনছিলা, এক বস্তা মাত্র 3 সপ্তাহ যাইবো। আচ্ছা, তা অনে দেখো, অনেক হাঁস আছে, অনেক বেশি ভালা আছো নি? অনে দেখতে পারবায়, ইটা গাঞ্জা লাখান নাকি, আসলে গাঞ্জা নায়, গাঞ্জা বেচানি নিষেধ। বাট ইটা মানে বুঝিলাউক্কা। আচ্ছা, তো টমেটো মইন ভাইসাব আমার কইয়া দিরা। আচ্ছা, তো দোকানর ভিতরে বাংলায় না কিতা লেখা আছে মইন ভাই? কাঁচা মালের অড্ড পাইকারি অ্যান্ড খুচরার ভাই, আমি বাংলা হানটা আমি পড়তামও পারি না, মাততামও পারি না, পড়তামও পারি না। আচ্ছা, যাই হোক, আমরা কিছু আটিলাই। অনেক না, বুঝা যায়। মাছ, মুরগি, বকরি, গরু, আলু, শসা। শসা, আমরা খিরা সময় দেখি, বা আসলে বাংলা নাম অইছে গিয়া শসা, কিউকাম্বার। তা কিছু শিকারি অইলো। আমি মনে হয় মোটামুটি ঠিক আছে, না কিতা? তা আইউক্কা। আমরা বাজারো গিয়া দেখিলিরাম। দেখছিলাই কাঁচা বাজার, মাংস, আপনার গাড়ি ঠিক করার দোকানও দেখছিলাইও। আপনার যদি খালি শুধু খালি কাঁচা, অনো মেস্তুরি দোকান আছে না? মেস্তুরি দোকান আছে না, অনো? তার পিছে না, কার্পেন্টার দোকান আছে না, অনো? তারপরে আপনি দেখতে পারবে মানুষর ঘর, আপনার ডান সাইড মানুষর ঘর আছে না। সো, আমরা এনে যাইতে যাইতে অনেক বাজার দোকান দেখতাম পারমু। আর ওদের একটা মাংস এখন দোকান আছে। সো, আমরা কিছু দেখাইলিছি আইজকে। আমি মনে করি ইটা আপনার দেখতে দেখতে আপনার বুত অইযিবায়। আমরা আরেকদিন আপনার সাথে লাইভ করানি। আমরা সব সময় আমরার পেজে শেয়ার করউক্কা, লাইক করিও, আর কমেন্ট বলে দিও, আমরা উত্তর দিমু। আর যারা 12 নম্বর কমেন্ট দিও, অবশ্যই আপনার ব্লক, আপনার দুই খুলছইন, দুই আসন, হ্যাঁ, দুই নম্বর পেজ খুলছইন। আমি সিলেট টু লন্ডন ছাড়া আর কুনু পেজ নাই। আর যারা দুই নম্বরে পেজ খুলছইন, ইটা আপনারা জানো, আমরা কপি কাট করছো, আপনার পেজ সিলেট টু লন্ডন, আর আপনে দেখতে পারবায় সুন্দর সুন্দর লাইভ করানি। আইজকে দেখছো কিছু, আর রমজান মাসে আরো জিনিস দেখতে পারবায়। আর একটা জিনিস মনে অইছইন, মইন ভাই কই দিরা যেনে 31 তারিখে বুধবারে আমরার সাথে থাকবা লাইভর মাঝে, আমরা এক মসজিদর লাগি আমরা দান করাইমু। আর আমরা প্রথম চারিটি আপিল, আপনারা যে দেখতে পারবায় যেনে আমরা ছোট ছোট মসজিদরে আমরা কিলা সাহায্য করি, ডাইরেক্টলি আমরা দেশর মাঝে কিলা আমরা লন্ডন থাকি আস্তা দেখি আমরার ছোট মসজিদ কিলা আমরা সাহায্য করতে পারমু। ইনশাল্লাহ আমরার সাথে থাকিও আমরা বুধবারে। আর অবশ্যই আজকে যারা 12, 3, 4, 5 দিন আছইন, অবশ্যই আমরার পেজে দেখিও। আর সময় আমরারে দেখবায়। আসসালামু আলাইকুম। Thank you, thank you, thank you. আশা করি যেরা ভাইয়াইন বইনাইন যে যেখান থাকি দেখরা, আজকে আমরার প্রথম রমজান শুরু হওয়া যার। আর আপনারা যেরা, তো আপনারা যেরা অত সময় ধরি আব্দুল্লাহ ভাইর লগে আছলা, এনজয় করছইন, আব্দুল্লাহ ভাইয়ে খুব মজার মজার যে কথা কইছইন, প্লাস আপনারারে ঘুরা দেখাইছইন, আর আমি মইনুদ্দিন আপনারার লগে আছলাম। আপনারা সবাইরে রমজান মুবারক আমার পক্ষ থাকি এবং আমরার সিলেট টু লন্ডন টিমর সবার পক্ষ থাকি। আজকু রমজান শুরু অইবো আমরা, আর ই লাইভ দেখানির উদ্দেশ্য অইলো গিয়া, ইনো আমরা যেরা আইছি, আমরার বাংলাদেশি এরিয়ার মাঝে শাডওয়েল অনেক বাজার আছে, সপ্তাহে এক এক দোকানে এক একটা কররা খেরা। কেউ কেউ বেচরা ভেজিটেবল, কেউ কেউ বেচরা কাঁচামাল, কুনু দোকানো কুনুখানো মাছ, কুনুখানো মাংস, তো সব জাতর জিনিস আমরা দেখাইছি। আর ইনো আজকু প্রচুর মানে কিনাকাটা অর, বিজি, বিজি সবও। সো আপনারারে দেখাইলাম কই রমজানর, আমরা নিজেও আইছি বাজার করার লাগি, আর কই রমজানর উদ্দেশ্যে আপনারা আরো যেরা ইনো বাজার করাত আইছইন সকলতা আমরা একটু ঘুরা দেখি। সো আশা করি আপনারা বালা পাইছইন, দেখছইন, আর আব্দুল্লাহ ভাইর প্রেজেন্টিংও আশা করি এনজয় করছইন। আর আমরার লাগি দোয়া করবা, আর ইনশাআল্লাহ আমরার সিলেট টু লন্ডন আমরা চেষ্টা করমু, আপনারাও আমরারে ইনবক্সো আমরারে আপনারার মতামত জানাইবা। আমরা চাইরাম, আশা করি এই রমজানো আমরা অনেক ইসলামিক প্রোগ্রাম লইয়া আইতাম, যে একটা আমরা অনেকটা শিখতাম পারমু। আর আমরার যেরা এই মুহূর্তে দেখরা, কেউ দুজন আপনারা থাকইন, মানে ইসলামিক প্রোগ্রাম নিয়া আমরার লগে কিতা করতা চাইরা, আপনারা প্লিজ জয়েন অইবা। যেরা ইমাম আছইন মসজিদর বা হুজুর আছইন, আমরা চাইরাম অনেক ইসলামিক টপিক লইয়া আইতাম, যে একটা লাইভ আমরা ফোনর মাধ্যমে, মেসেজর মাধ্যমে বিভিন্ন জিনিস আমরা রোজার ফজিলত আমরা জানতাম পারমু, বা যে কুনু কোয়েশ্চেন আমরা করতাম পারমু। সো আমরা অখানো বিদায়, আর আমরা করমু কিতা, ওহ, আব্দুল্লাহ ভাই আমারে কানা কইরা দিলাইছইন। আর আমরা 31 তারিখ আমরা ভুলবা না, এই সিলেট টু লন্ডনো আমরা পয়লা মসজিদ আমরা লইয়া আইরাম ফান্ড রাইজর লাগি। আমরার লগে 4টা থাকি থাকবা, আশা কররাম আমরা সবও আমরা পাইমু। বুধবারে থাকবা আমরার লগে। আর বালা থাকউক্কা, সুন্দর থাকউক্কা, সবাইরে আবার রমজান মুবারক। Thank you, আসসালামু আলাইকুম।